안녕하세요. 아하아이디어 네티즌 여러분. 2002년도 2월 14일 발렌타인스데이 제36차 게이트웨이 투 토론토 세미나를 종합치과의원회 홍일표 원장님을 모시고 이신기와 코골이에 대해서 알아보는 시간을 가져보겠습니다. 사실 요즘 나이 드신 분들도 틀니를 사용하시기보다는 이신기 수술을 통해서 이빨을 완전히 교체시키는 것을, 또 젊으신 분들은 잘못해서 이빨이 부러지는 경우에도 이신기 기술로 이를 다시 심는 것을 더 선호하는 경향을 볼 수가 있는데요. 이신기에 관해서 궁금해하시는 분이나 혹은 지금 이것을 할까 하고 고려하시는 분들에게도 정말 좋은 정보가 되지 않을까 싶습니다. 또 이뿐만이 아닙니다. 평소에 코 고시는 남편, 아내 혹은 자녀분들 때문에 단잠을 설치셨던 분들에게도 희소식을 전해드릴 수 있는 시간이 되지 않을까 싶습니다. 그래서 저희가 발렌타인데이 특집으로 우리가 빠진 건지 아니면은 어떤 상태를 치료를 해야 되는 건지 조각이 나갔다면은 댐을 하면 되는데 그 댐이 보통 한 150불 정도면 댐을 할 수 있고, 이가 부러졌다 하면은 신경치료를 해야 되니까 신경치료를 하면 수백 불이 들지요. 거기에다가 기둥을 세워서 이제 이가 부러지면은 머리 부분이 없기 때문에 이를 해놓을 수가 없습니다. 뿌리만 있으면 못 해놔요. 임플란트도 마찬가지로 이 뿌리를 먼저 심어놓고 뿌리가 굳은 다음에 거기다가 다시 이 스크루 드라이브를 박아갖고 기둥을 만들어서 그 위에다가 이빨을 만드는 겁니다. 마찬가지로 이가 앞니가 부러졌을 경우에는 신경치료를 해서 뿌리를 먼저 살리는 것이 가장 중요한데. 그런데요, 제가 말씀드리기 죄송한데요, 그 신경치료를 하실 때 신경치료를 하는 것보다는 차라리 빼는 거, 빼서 이 심기하는 게 더 낫지 않나요? 그런 항상 내의가 가장 좋습니다. 그리고 그렇게 해도 이를 내의가 이 심은 것보다는 100배 좋고, 그리고 가격도 이 심은 것보다도 훨씬 돈이 덜 들어가죠. 그 이는 무슨 일이 있어도 안 뽑고 마지막까지 치료를 해서 살려서 쓰시는 게 가장 좋습니다. 근데 우리 한국 분들 같은 경우에 가장 그 명의나 교수나 유명하신 분일수록 이를 뽑습니다. 그래갖고 건강한 치아에다가 이를 해내면 오래 쓰고 환자가 불평이 없기 때문에 그 의사한테만 가면 굉장히 오래 쓰고 잘 쓰고 참 잘한다, 이런 소문에서 명의소리를 듣는데, 이 나라에서는 치료가 가능한 이는